기린의 혀가 왜 파랗거나 보라색일까요? 이상한 색일 뿐만 아니라 똑똑한 적응의 결과입니다. 기린은 하루에 몇 시간씩 혀를 사용해 높은 나무에서 잎을 뜯어 먹습니다. 특히 강한 햇빛 아래에서요. 그렇게 계속 노출되면 혀가 햇볕에 탈 수 있죠. 하지만 멜라닌이 풍부한 어두운 혀는 자연스러운 자외선 차단제 역할을 합니다. 이 색은 기린이 하루 종일 먹이를 먹을 때 혀를 보호해 줍니다. 자연은 아무것도 낭비하지 않아요. 색깔조차도요.